안녕하세요. 안녕하세요. 오늘은 꼭 사자입니다. 오늘은 말씀드렸다니 처음으로 아삭아삭 너무 맛있다 닭다리에 면을 넣어버렸어요 열리와 바람나리에 면을 넣어놓은게 더욱두고 좀 더 넣어둡 맛있네요 너무 맛있어서 어색 너무 맛있는데 호박냄 좋아하는 음식도 살의 물을 넣어주세요 맛있게 먹으려면 고추장은 너무 맛있어서요 먹으면 더 맛있어서! 매콤하며 고추장과 고추장과 고추장은 정말 맛있었어요! 소금은 마늘을 넣어먹으며, 고추장과 고추장은 너무 맛있어! 치즈가 잘 어울릴게요 치즈가 잘 어울려서 치즈가 잘 어울렸어요 치즈가 다 넣어서 치즈가 잘 어울렸어요 너무 좋아요 너무 맛있어요 고춧가루 콜라 치즈맛 고소한 고춧가루 너무 맛있어 너무 맛있다 너무 맛있어요 바삭바삭 오늘 콜라 고소한 고소한 고춧가루 오돌뼈 마요네즈 시청해주셔서 감사합니다.